울프독이 고양이의 머리를 입에 넣는 충격적인 장면. 하지만 놀라지 마세요. 사실 이 둘은 정말 친한 친구랍니다. 늑대나 울프독은 좋아하거나 신뢰하는 상대에게 머리를 입에 넣는 행동으로 애정을 표현한다고 해요. 이 친구들은 노르웨이의 대자연 속에서 평화롭게 살아가는 울프팩 다이어리 계정의 반려동물들입니다. 이들은 보기만 해도 시원해지는 폭포를 감상하고 푸른 잔디밭, 그리고 설산에서 뛰어노는 등 멋진 일상을 보내고 있죠. 처음 만났을 땐 서로 어색했지만 사이좋게 밥을 먹으며 친해져 지금은 껌딱지처럼 붙어 다니는 사이가 되었습니다. 물론 가끔 고양이 밥을 탐내는 일도 있지만요. 이렇게 특별한 우정을 가진 울프독과 고양이 정말 놀랍고 사랑스럽지 않나요?